హరే కృష్ణ హరే కృష్ణ అందరికీ. సో 18 రోజులలో భగవద్గీత అవగాహనము అనేటువంటి కార్యక్రమానికి ఇస్కాన్ శ్రీ శ్రీ రాధా గోవింద ఆలయము మంగళూరు కర్ణాటక తరపున మీ అందరికీ కూడా స్వాగతం తెలియచేస్తూ ఉన్నాము. ఈరోజు ఈ క్లాసుని మనము ప్రారంభించుకునే ముందుగా ప్రార్థన. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీగురవే నమః. శ్రీచైతన్యమనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం. వందేహం శ్రీగురు శ్రీయుతపదకమలం శ్రీగురూన్ వైష్ణవాంశ శ్రీరూపం సాగ్రజాతం సహగణ రఘునాథాన్వితం తం సజీవం సాద్వైతం సావధూతం పరిజన సహితం కృష్ణ చైతన్య దేవం శ్రీ రాధా కృష్ణ పాదాన్ సహగణ లలితా శ్రీ విశాఖాన్వితాంశ. నమో ఓం విష్ణుపాదాయ కృష్ణ ప్రేష్టాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామి ఇతి నామినే. నమస్తే సారస్వతీ దేవే గౌరవాణి ప్రచారిణి నిర్విశేష శూన్యవాది పాశ్చాత్య దేశతారిణి. హే కృష్ణ కరుణా సింధో దీన బంధో జగత్పతే గోపేశ గోపికా కాంత రాధా కాంత నమోస్తుతే. తప్త కాంచన గౌరాంగీ రాధే బృందావనేశ్వరి వృషభానుసుతే దేవి ప్రణమామి హరిప్రియే. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌర భక్త బృంద. హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే. హరే కృష్ణ. సో 18 రోజులలో భగవద్గీత అవగాహనము అనేటువంటి ఈ కార్యక్రమంలో మనం ఈరోజు 14వ రోజు 14వ అధ్యాయం అయినటువంటి గుణత్రయ విభాగ యోగము అనేటువంటి అధ్యాయాన్ని ఈరోజు మనము చూడబోతూ ఉన్నటువంటిది. సో ఏవైతే అంశాలు మనము అవగాహన చేసుకోవడానికి ప్రయత్నం చేస్తూ ఉన్నామో అవి ఇస్కాన్ వ్యవస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదుల వారి యొక్క బోధనల ఆధారంగా ఉన్నటువంటి అంశాలు. సో ఇక్కడ మనము ఈరోజు ఈ గుణత్రయ విభాగము అంటే ప్రకృతి త్రిగుణాలు అనేటువంటి ఈ 14వ అధ్యాయాన్ని మనము చూడబోతూ ఉన్నాము. నిన్నటి చూసినటువంటి అధ్యాయం ఏదైతే ఉందో అది ప్రకృతి పురుషుడు చైతన్యము, దానినే క్షేత్రజ్ఞ విభాగ యోగము అనేటువంటి అధ్యాయము. సో ఆ 13వ అధ్యాయంలో అర్జునుడు అడుగుతాడు కృష్ణ భగవానుల వారిని, అంటే ఓ కృష్ణ, ప్రకృతి అంటే ఏమిటి, పురుషుడు అంటే ఏమిటి, క్షేత్రం అంటే ఏమిటి, క్షేత్రజ్ఞుడు అంటే ఏమిటి, అవన్నీ నేను తెలుసుకోగోరినాను అని అడిగితే దానికి ఆ భగవంతుడు సమాధానం చెప్తాడు. ఈ దేహం క్షేత్రము అని, ఈ దేహం తెలిసినటువంటి వాడు క్షేత్రజ్ఞుడు అని, అలాగే అన్ని దేహాలలో కూడా నేనే క్షేత్రజ్ఞుడుగా ఉన్నాను అంటే సర్వక్షేత్రజ్ఞుడు అని అర్థం చేసుకోవడము. ఆయన
చెప్పినటువంటి అంటే ఇక ఆ క్షేత్రము క్షేత్రజ్ఞుడు గురించి వివిధ వేద గ్రంథాలలో పలువురు ఋషుల చేత చెప్పబడినటువంటి అంశాలను చెప్తూ ఆ ప్రకృతి పురుషుడు చైతన్యము అనేటువంటి అధ్యాయాన్ని నిన్నటి క్లాసులో మీరు తెలుసుకున్నటువంటి అంశం. సో ఇక ఈరోజు అంటే మనకి 7వ అధ్యాయం నుండి 12వ అధ్యాయం చివరి వరకు కూడా కృష్ణ భగవానుల వారు అర్జునుడికి ఆ పరతత్వము గురించి తెలియచేసినటువంటి అంశం. అంటే ఆ దేవదేవుని గురించి తెలియచేసినటువంటి అంశం. ఇక ఆ తర్వాత మనము నిన్ననే 3వ విభాగమైనటువంటి జ్ఞాన షట్కాలలోనికి ఎంటర్ అయ్యాం. సో అందులో మొదటి అధ్యాయంగా అంటే 3వ విభాగంలోని మొదటి అధ్యాయంగా ఉన్నటువంటి ప్రకృతి పురుషుడు చైతన్యము అనేటువంటి ఆ జ్ఞాన షట్కాలలోని మొదటి అధ్యాయమైనటువంటి క్షేత్రజ్ఞ యోగము అనేటువంటి అధ్యాయాన్ని చూడడం జరిగింది. సో ముఖ్యంగా ఆ 13వ అధ్యాయం ద్వారా మనకు తెలియబడేటువంటి అంశం ఏంటంటే వినయంగా జ్ఞానము వృద్ధి చేసుకోవడం ద్వారా ఈ జీవుడు భవబంధనము నుండి విడిపడేటువంటి అవకాశము ఉన్నది అనేటువంటిది ఆ 13వ అధ్యాయంలో మనకి తెలియచేయబడినటువంటి అంశము. సో ఇక ఈరోజు మనము ఈ గుణత్రయ విభాగం యోగము అనేటువంటి అధ్యాయంలో ఆ భగవంతుడు చెప్తూ ఉన్నటువంటి అంశం. శ్రీ భగవానువాచ పరం భూయ ప్రవక్ష్యామి జ్ఞానానాం జ్ఞానముత్తమం యద్ జ్ఞాత్వా మునయ సర్వే పరాం సిద్ధిమితో గతాః. సో ఆ దేవాది దేవుడైనటువంటి శ్రీకృష్ణ భగవానుల వారు అర్జున్తో అంటూ ఉన్నాడు, ఓ అర్జున, దేనిని తెలుసుకొని మునులంతా పరమసిద్ధిని పొందినారో అట్టి జ్ఞానముల అన్నింటిలోకెల్లా ఉత్తమమైనటువంటి పరమ ఉత్కృష్టమైనటువంటి జ్ఞానాన్ని నీకు మళ్ళీ చెబుతాను, విను అర్జున. సో వినడం ద్వారా, శ్రవణం చేయడం ద్వారా ఆధ్యాత్మికంగా ఎంతో అంటే ఆ భగవద్ విభూతుల గురించి ఎంత ఎక్కువగా వింటూ ఉంటే అంత ఎక్కువగా ఆధ్యాత్మిక అభివృద్ధి జరుగుతూ ఉంటుంది. సో ఇక్కడ భగవంతుడు కూడా అదే చెప్తూ ఉన్నట్టు, దేనిని తెలుసుకొని ఇంతకు ముందు ఉన్నటువంటి మునులందరూ కూడా పరమసిద్ధిని పొందినారో అట్టి జ్ఞానముల అన్నింటిలోకెల్లా ఉత్తమమైనటువంటి మరియు పరమ ఉత్కృష్టమైనటువంటి జ్ఞానాన్ని నీకు మళ్ళీ చెప్తాను అర్జున, దానిని విను అర్జున అంటూ ఆ భగవంతుడు చెప్తూ ఉన్నటువంటి అంశాలు. సో ఇంతకుముందు చెప్పున్నట్లుగా 7 నుండి 12 వరకు కూడా భగవంతుడు పరతత్వాన్ని గురించి తెలియచేసినటువంటి అంశము. సో ఇక ఈ 13వ అధ్యాయం నుండి 18వ అధ్యాయం వరకు కూడా జ్ఞాన షట్కాలుగా ఉన్నటువంటి, సో అందులో నిన్న చూసినటువంటి క్షేత్రజ్ఞ విభాగ యోగంలో మానవుడు జ్ఞానాన్ని అంటే వృద్ధి చేసుకోవడం ద్వారా ఈ భవబంధనాల నుండి బయటపడతాడు అనేటువంటి విషయాన్ని మనకి చెప్పారు. సో ఇక ఈరోజు ముఖ్యంగా ఆ ప్రకృతి త్రిగుణముల సంపర్కము వలననే ఈ జీవుడు భౌతిక జగత్తులో చిక్కుపడి ఉన్నాడు అనేటువంటి అంశము కూడా తెలియచేయబడినటువంటిది. మరి అందులో ఇవి అంటే ఈ ప్రకృతి త్రిగుణాలు అంటే ఏమిటి, అవి ఎట్లా పనిచేస్తూ ఉన్నాయి, అవి ఎలా బంధిస్తూ ఉన్నాయి, వాటి నుండి ఎలా ముక్తిని పొందాలి అనేటువంటిది ఈ అధ్యాయంలో ఇప్పుడు భగవంతుడు మనకి తెలియచేయబోతూ ఉన్నటువంటి అంశం. సో ఇంకా ఆయన అంటున్నాడు, ఇతర అధ్యాయాలలో ఇంతవరకు ఇవ్వబడిన జ్ఞానము కంటే ఈ అధ్యాయంలో ఇవ్వబడేటువంటి జ్ఞానము శ్రేష్టమైనది అని ఆ భగవంతుడే చెప్తూ ఉన్నారు. కాబట్టి అందరూ కూడా శ్రద్ధగా ఈ ఇంతకు ముందు చెప్పబడినటువంటి దానికంటే జ్ఞానం కంటే కూడా శ్రేష్టమైనటువంటి జ్ఞానాన్ని
ఆ భగవంతుడు తెలియచేస్తున్నారు. తెలియచేయడమే కాకుండా ఆయన ఇంకా చెప్తున్నారు. ఈ జ్ఞానాన్ని తెలుసుకోవడం ద్వారా పలువురు మునులు ఆ పూర్ణత్వాన్ని పొంది ఆధ్యాత్మిక జగత్తుకు చేరుకున్నారు. అదే జ్ఞానాన్ని ఇప్పుడు ఆ భగవంతుడు అర్జునుడి ద్వారా అంటే ఉత్తమ రీతిలో వివరిస్తున్నారు మనకి. సో ఇంతకు ముందు వివరించినటువంటి సమస్త జ్ఞాన పద్ధతుల కంటే ఈ జ్ఞానము చాలా శ్రేష్టమైనది అని చెప్తూ ఉన్నారు. సో దీనిని పొంది ఎంతో మంది పూర్ణత్వాన్ని పొందారు అనేటువంటి అంశాన్ని కూడా ఇక్కడ చెప్తూ ఉన్నటువంటి. సో ఇంకా ఆయన మనకి చెప్తూ ఉన్నటువంటిది, ఇదం జ్ఞానముపాశ్రిత్య మమ సాధర్మ్యమాగతాః సర్గేపి నోపజాయంతే ప్రళయే న వ్యతంతి చ. ఈ జ్ఞానమును ఆశ్రయించినటువంటి వాళ్ళు, సో ఇప్పుడు ఏదైతే నీకు నేను తెలియచేస్తాను అని చెప్పానో ఆ శ్రేష్టమైనటువంటి జ్ఞానమును ఆశ్రయించినటువంటి వారు ఖచ్చితంగా నన్ను చేరుకుంటారు అనేటువంటి చెప్తున్నారు. అంటే ఆ పరిపూర్ణమైనటువంటి దివ్య జ్ఞానాన్ని పొందిన తర్వాత మనిషి ఈ జన్మ మృత్యు పరంపర నుండి విముక్తుడై ఆ భగవంతునితో గుణరీతి సమానతను పొందుతాడు అనేటువంటి విషయాన్ని అందుకే నన్ను చేరుకుంటాడు అని చెప్తున్నారు. ఈ విధంగా స్థిరుడైనటువంటి వారు సృష్టి సమయంలో మరలా జన్మించరు లేదా ప్రళయ సమయంలో నాశనం కారు అని చెప్తున్నారు. సో ఎవరైతే ఆ భగవంతుని గురించి సరైనటువంటి అవగాహనలో ఉంటారో, మరి ఈ జ్ఞానాన్ని పొందినటువంటి వారు ఆ భగవంతుని చేరుకుంటారు అని చెప్తూ ఉన్నారు. సో ఆ విధంగా భక్తిలో స్థిరమైనటువంటి వారు ఇక సృష్టి సమయంలో మళ్ళీ జన్మించరు లేదా ప్రళయ సమయంలో నాశనం కారు అర్జున అంటూ ఇక్కడ ఆ భగవంతుడు చెప్తూ ఉన్నటువంటి అంశం. సో ఇంకా చెప్తున్నారు ఆయన, మమ యో నిర్మహద్ బ్రహ్మ తస్మిన్ గర్భం దతామ్యహం సంభవ సర్వభూతానాం తతో భవతి భారత. ఓ భరత కుమారా, బ్రహ్మము అని పిలువబడే మహాతత్వమే పుట్టుకకు కారణము. సో ఆ భగవంతుడు మొదటగా తన యొక్క ఈ భౌతిక సృష్టిని సృష్టించడానికి తన యొక్క విస్తారమైనటువంటి అవతారమైనటువంటి ఆయన ఆ మహతత్వంగా వస్తారు. ఆ తర్వాత ఇక గర్భోదక సాయి విష్ణు మహావిష్ణువుగా మహతత్వం, గర్భోదక సాయి విష్ణువుగా అన్ని లోకాలను ఉనికిలోనికి రావడం, ఆ తర్వాత క్షీరోదక సాయి విష్ణువుగా ప్రతి ప్రాణిలోనూ కూడా ఆయన విస్తరించి ఉంటారు అని తెలుసు. సో ఇక్కడ ఓ భరత కుమార, బ్రహ్మము అని పిలువబడే మహతత్వమే పుట్టుకకు కారణము, అన్ని జీవుల జననాలను సాధ్యం చేసే విధంగా ఆ బ్రహ్మంలో నేను బీజ ప్రదానం చేస్తాను అని చెప్తుంది. సో ఏదైతే ఇక్కడ మహతత్వంగా చెప్పబడే బ్రహ్మం ఉందో, సో ఇక్కడ ఆ బీజం అంటే అన్ని జీవుల జననానికి సాధ్యమయ్యే విధంగా ఉండేటువంటి విధంగా ఆ బ్రహ్మంలో నేనే బీజ ప్రదానం చేస్తూ ఉన్నాను అర్జున అంటూ చెప్తుంది. ఇంకా చెప్తున్నారు ఆయన, సర్వయోనిషు కౌంతేయ మూర్తయ సంభవంతి యాః తాసాం బ్రహ్మ మహాద్యోనిః అహం బీజ ప్రదాపిత. ఓ కౌంతేయ, ఈ భౌతిక ప్రకృతిలో జన్మించడం ద్వారానే అన్ని జీవులు ప్రకటితమయ్యాయి అని మరియు నేను వాటికి విత్తనం ఇచ్చే పితని అని అర్థం చేసుకోవాలి అంటూ చెప్తూ ఉన్నాను. సో ఇక్కడ ఈ భౌతిక ప్రపంచంలో జన్మించడం ద్వారానే అన్ని జీవులు కూడా ప్రకటితమయ్యాయి అని చెప్తున్నాను. అంటే అన్ని జీవులు కూడా జన్మించడం ద్వారానే అవి ప్రకటితము అయ్యాయి అనేటువంటిది, మరియు ఆ విధంగా ప్రకటితమయ్యేటువంటి వాటికి విత్తనాన్ని ఇచ్చేటువంటి పితని నేనే అని అర్థం చేసుకోవాలి అర్జున అంటూ ఆ భగవంతుడు తెలియచేస్తూ ఉన్నటువంటి అంశాలు.
సో ఇంకా చెప్తూ ఉన్నారు, సత్వం రజస్తమ ఇతి గుణ ప్రకృతి సంభవాః నిబధ్నంతి మహాబాహో దేహే దేహినమవ్యయం. ఇంకా ఆ భగవంతుడు అంటూ ఉన్నాడు, ఓ మహాబాహువులు గలవాడా అర్జున, భౌతిక ప్రకృతి సత్వగుణము, రజోగుణము, తమోగుణము అనేటువంటి 3 గుణాలను కలిగి ఉంటుంది. ఈ భౌతిక ప్రకృతి ఏదైతే ఉందో, ఇది భౌతికమైనటువంటి అంటే ఈ భౌతిక ప్రకృతి ఏదైతే ఉందో ఇది సత్వగుణము, రజోగుణము, తమోగుణము అనేటువంటి 3 గుణాలని కలిగి ఉంటుంది అని చెప్తున్నారు. శాశ్వతమైనటువంటి ఆత్మ భౌతిక ప్రకృతిలోనికి వచ్చినప్పుడు ఈ గుణాల చేత బద్ధుడవుతుంది అంటూ ఆయన తెలియచేస్తున్నటువంటిది. సో సాధారణంగా జీవుడు గుణరీత్యా ఉన్నతుడు, దివ్యమైనటువంటి వాడు. కానీ ఎప్పుడైతే ఈ భౌతిక ప్రకృతి సాంగత్యంలోనికి వస్తూ ఉన్నాడో, ఈ భౌతిక ప్రకృతి అతనికి ఎటువంటి సంబంధం లేదు, కానీ ఈ సావాస దోషం వలన, అంటే ఈ భౌతిక ప్రకృతి సాంగత్వం వలన ఇక ప్రకృతి త్రిగుణాల యొక్క ప్రభావానికి లోనై ఇక ఆ గుణాల చేత బద్ధుడవుతూ ఉంటూ ఉన్నాడు అనేటువంటి విషయాన్ని ఇక్కడ మనకి తెలియచేస్తూ ఉన్నటువంటి అంశము. సో గుణ అంటే త్రాడు అనే అర్థము. ఇక్కడ మనకి 3 గుణాలు ఏవైతే ఉన్నాయో ఇవి మన యొక్క ప్రవర్తనను మరియు మన శారీరక, మానసిక మరియు భావోద్విక ప్రపంచంలోని ప్రతి అంశాన్ని అవి ప్రభావితం చేసేటువంటి సూక్ష్మ శక్తులు అని చెప్తూ ఉంటుంటారు ఈ త్రిగుణాలు, సత్వ, రజో, తమో గుణాలు. ఈ శక్తుల యొక్క సంస్కృత పదం గుణ అంటే త్రాడు, మరియు మన మంచి తీర్పుకు వ్యతిరేకంగా వివిధ రకాలుగా వ్యవహరించడానికి అవి మనలను ఎలా లాగుతాయో, ఎలా ఆ విధంగా మనల్ని బంధిస్తూ ఉన్నాయో ఈ భగవద్గీత మనకి వివరిస్తుంది అని చెప్తూ ఉన్నారు. సో సాధారణంగా ఈ 3 గుణాల యొక్క ప్రభావాలు ఎలా ఉంటాయంటే, సాధారణంగా సత్వగుణంలో ఉన్నటువంటి వాళ్ళు ఎర్లీ మార్నింగ్ లేవగానే సాధారణంగా వాళ్ళు ఆధ్యాత్మికమైనటువంటి కార్యకలాపాలలో నిమగ్నం అవుతూ ఉంటారు అని చెప్తారు. ఇక రజోగుణంలో ఉన్నటువంటి వాళ్ళు శారీరకమైనటువంటి శ్రమ, ఈ దేహాన్ని సుందరంగా తయారు చేసుకోవడానికి కావలసినటువంటి వాటి. ఇక తమో గుణంలో ఉన్నటువంటి వారు ఎల్లప్పుడూ కూడా అజ్ఞానంతో ఉండిపోతారు అనేటువంటి విషయాన్ని తెలియచేస్తారు. అలాగే వాళ్ళు బుక్స్ రిఫర్ చేసేటువంటివి సాధారణంగా సత్వగుణంలో ఉండేటువంటి వారు ఆధ్యాత్మికమైనటువంటి గ్రంథాల అధ్యయనంలో పాల్గొంటారు అని చెప్తారు. ఇక రజోగుణంలో ఉన్నవారు ఎలా కూడబెట్టాలి, ఎలా పక్కవాడి కంటే ఉన్నతంగా తయారవ్వాలి అనేటువంటి అంశం. ఇక ఇగ్నోరెన్స్ లో ఉండే వాళ్ళు సమయాన్ని వృధా చేసేటువంటి ఆ గ్రంథాలను చదువుతారు. సో సాధారణంగా సత్వగుణంలో ఉన్నవారు పాజిటివ్ థింకింగ్ లో ఉంటారు, పరిశుద్ధంగాను, ఆహ్లాదకరంగాను, దైవీ స్వభావాన్ని కలిగి ఉంటారు అని చెప్తారు. ఇక రజో స్వభావంలో ఉన్నవారు కంట్రోలింగ్, మిక్స్డ్, అటు సత్వ రజో తమో గుణాలతో కలిసి మిక్స్డ్ గా ఉంటారు. ఇంకా వారికి సెల్ఫిష్ డిజైర్ ఉంటుంది, తనను తాను పొందాలి, తాను కోరికను నెరవేర్చుకోవాలి అనేటువంటి ఒక సెల్ఫ్ డిజైర్ తో ఉంటారు. ఇదంతా కూడా మానవ సహజం, మానవుల యొక్క లక్షణాలు అని చెప్తుంది. ఇక తమో గుణంలో ఉన్నవారు ఎల్లప్పుడూ కూడా నెగిటివ్ థింకింగ్ తోను, అశుచిత్వము అంటే పరిశుభ్రంగా ఉండకుండా ఉండడము, బాధలను అనుభవించడము, రాక్షస స్వభావాలు కలిగి ఉంటారు అని చెప్తారు. సో ఇంకా ఆ భగవంతుడు ఇక్కడ చెప్తూ ఉన్నటువంటి తత్ర సత్వం నిర్మలత్వాత్ ప్రకాశకమా నామయం. సో ఇక్కడ చెప్తున్నారు ఆయన, హరే కృష్ణ, తత్ర సత్వం నిర్మలత్వాత్ ప్రకాశకమనామయం సుఖ సంఘేన బధ్నాతి జ్ఞాన సంఘేన చానఘ. ఓ పాపరహితుడైనటువంటి అర్జున,
సత్వగుణము ఇతర గుణముల కంటే నిర్మలమైనది కావడం వల్ల అది జీవుడిని ప్రకాశింపచేస్తుంది. అలాగే ఆ మనిషిని అన్ని పాపముల నుండి విముక్తి కలుగజేస్తుంది. ఇంకా ఈ సత్వగుణము జీవుడిని సుఖం మీద, జ్ఞానం మీద ఆసక్తి కలిగే విధంగా చేస్తుంది అర్జున అంటూ ఆ సత్వగుణం యొక్క లక్షణాలను ఇక్కడ తెలియచేస్తూ ఉన్నటువంటి. సో ఇంకా చెప్తున్నారు, రజోరాగాత్మకం విద్ధి తృష్టా సంగ సముద్భవం తన్నిబధ్నాతి కౌంతేయ కర్మ సంగేన దేహినం. ఓ కౌంతేయ, రజోగుణము అపారమైన కోరికలు మరియు ఆశల నుండి ఉద్భవిస్తుంది అని చెప్తున్నాను. సత్వగుణం గురించి చెప్పిన తర్వాత అర్జున్కి ఆ దేవాది దేవుడైనటువంటి కృష్ణ భగవానుడు రజోగుణమును గురించి తెలియచేస్తున్నారు. రజోగుణము అపారమైనటువంటి కోరికల నుండి ఉద్భవిస్తుంది అర్జున అని చెప్తున్నారు. ఇది జీవుడిని కామ్యకర్మల పట్ల ఆసక్తి కలిగించి బంధించి వేస్తుంది అర్జున అంటూ చెప్తూ ఉన్నారు. సో సాధారణంగా ఈ రజోగుణము మనకి స్త్రీల ప్రపాదుల వారి యొక్క భాష్యంలో చెప్తారు. రజోగుణము స్త్రీ పురుషుల మధ్య ఆకర్షణ చేత గుర్తు చెప్పబడుతుంది అని చెప్తారు. స్త్రీకి పురుషుని పట్ల, అలాగే పురుషునికి స్త్రీ పట్ల ఆకర్షణ ఉంటుంది. ఇదే రజోగుణం అని చెప్పబడుతుంది అని చెప్తుంది. రజోగుణము పెరిగినప్పుడు మనిషిలో భౌతిక భోగ ఆశ పెరుగుతుంది. అప్పుడు అతడు ఇంద్రియ భోగాన్ని కోరుకుంటాడు అనేటువంటి విషయాన్ని చెప్తూ ఉన్నటువంటిది. సో కాబట్టి ఈ రజోగుణము అపారమైనటువంటి కోరికల ఆశల నుండి ఉద్భవిస్తుంది, కోరికలు మరియు ఆశల నుండి ఉద్భవిస్తుంది అని చెప్తున్నారు. ఇది జీవుడిని కామ్య కర్మల పట్ల ఆసక్తి కలిగించి తద్వారా అది జీవుడిని బంధించి వేస్తుంది అని చెప్తుంది. సో ఇంకా ఆయన చెప్తూ ఉన్నటువంటి తమస్త్వజ్ఞానజం విద్ధి మోహనం సర్వదేహినాం ప్రమాదాలస్య నిద్రాభిః తన్నిబధ్నాతి భారత. ఓ అర్జున, అజ్ఞానం వల్ల జనించే ఆ తమోగుణము సకల జీవులకు అవివేకం కలగజేస్తుంది అని తెలుసుకో అర్జున అని చెప్తోంది. జీవుడిని బంధించి పిచ్చితనము మరియు సోమరితనము, ఇంకా నిద్ర అనే ఇవి అనేవి ఆ తమోగుణం యొక్క ఫలాలు అర్జున అంటూ ఆ భగవంతుడు తెలియచేస్తూ ఉన్నటువంటి అంశం. ఇంకా చెప్తున్నారు ఆయన, సత్వం సుఖే సంజయతి రజ కర్మని భారత జ్ఞానమావృత్యతు తమః ప్రమాదే సంజయత్యుత. ఓ అర్జున, సత్వగుణము సుఖమును చేకూరుస్తుంది. అంటే సత్వగుణ సంబంధంలో పనిచేయడం వల్ల అది సుఖంగా ఉంటుంది అని చెప్తుంది. రజోగుణము కర్మలలో బద్ధుడిని చేస్తుంది, అంటే జీవుని ఆ కర్మలలో బద్ధుడిని చేస్తుంది అని చెప్తుంది. ఇక తమోగుణము జ్ఞానమును కప్పివేసి వ్యక్తిని బుద్ధిహీనతలో బంధించి వేస్తుంది అని చెప్తుంది. ఆ జీవుణ్ణి అది ఆ బుద్ధిహీనతతో బంధించి వేస్తుంది అనేటువంటి విషయాన్ని ఇక్కడ తెలియచేస్తూ ఉన్నటువంటి. రజస్తమచాభిభూయ సత్వం భవతి భారత రజసత్వం తమచ్చైవ తమసత్వం రజస్తతా. ఓ భరత కుమారుడా, ఇక్కడ చెప్తున్నారు భగవంతుడు, కొన్నిసార్లు రజో తమో గుణములను అణిచి సత్వగుణము ఆధిపత్యము చలాయిస్తుంది అని చెప్తున్నాను. ఎందుకంటే ఈ మూడు గుణాలు కూడా సూక్ష్మ శక్తులుగా ఉండేటువంటి ఈ మూడు గుణాలు కూడా మనస్సుపై ఆధిపత్యం చలాయించాలని ప్రయత్నం చేస్తూ ఉంటాయని చెప్తాను. సో అలా ఈ మూడు ఒకదానిపైన ఒకటి ఆధిపత్యం చలాయించాలని ప్రయత్నం చేసినటువంటి సందర్భాలలో ఒక్కొక్కసారి
ఆ రజో తమో గుణాలను అణిచివేసి సత్వగుణము ఆధిపత్యం చెలాయిస్తుంది అని చెప్తారు. మరికొన్ని సార్లు ఆ సత్వ తమో గుణాలను అణిచివేసి రజోగుణము ఆధిపత్యం చెలాయిస్తుంది. ఇతర సమయాల్లో తమో గుణము సత్వ రజోగుణాలను ఓడిస్తుంది అని చెప్తున్నారు. ఈ విధంగా ఎల్లప్పుడూ ఆధిపత్యం కోసం ఇవి పోటీ పడుతూ ఉంటాయి అనేటువంటి విషయాన్ని తెలియచేస్తూ ఉన్నటువంటి అంశం. హరే కృష్ణ. సర్వద్వారేషు దేహేస్మిన్ ప్రకాశ ఉపజాయతే జ్ఞానం యదా తదా విద్యాత్ వివృద్ధం సత్వమిత్యుత. సో ఇంకా చెప్తున్నారు ఆయన, దేహంలోని అన్ని ద్వారములు. సో ఇంతకు ముందే చెప్పుకున్నాం, నవద్వారపురే దేహి అని చెప్పుకున్నాం. సో కాబట్టి దేహంలో ఉన్నటువంటి అన్ని ద్వారాలు కూడా జ్ఞానంతో ప్రకాశితమైనప్పుడు అది సత్వగుణం యొక్క ప్రకటితము అని తెలుసుకో అర్జున అంటూ తెలియచేస్తూ ఉన్నారు భగవంతుడు. సో ఇంకా ఆయన చెప్తూ ఉన్నటువంటి అంశం, లోభ ప్రవృత్తిరారంభ కర్మణామశమ స్పృహ రజస్యేతాని జాయంతే వివృద్ధే భరతర్షభ. ఓ భర్తులలో ప్రధానుడమైనటువంటి అర్జున, రజోగుణము పెరిగినప్పుడు లోభము అంటే దురాశ, కామ్యకర్మల కొరకు తీవ్రమైనటువంటి ప్రయత్నము, అదుపులేని కోరికలు మరియు అత్యాశ కలుగుతుంది, పెంపొందుతుంటాయి అర్జున అంటూ ఆ రజోగుణం కలిగినప్పుడు, జీవుడు రజోగుణంలో ఉన్నప్పుడు అతడిలో ఉండేటువంటి లక్షణాలను ఇక్కడ ఆ భగవంతుడు మనకి తెలియచేస్తూ ఉన్నటువంటి అంశం. అప్రకాశో అప్రవృత్తిచ్చ ప్రమాదో మోహ ఏవ చ తమస్యేతాని జాయంతే వివృద్ధే కురు నందన. ఇంకా ఆయన ఇక్కడ చెప్తూ ఉన్నటువంటి అంశం, ఓ కురునందన అంటే అర్జునుని, ఎందుకంటే కురువంశస్థులే అటు కౌరవులను పాండవులు అందరూ కూడా, ఓ కురునందన, అజ్ఞానము, సోమరితనము, నిర్లక్ష్యము మరియు మోహము ఇవి తమోగుణము యొక్క ప్రధానమైనటువంటి లక్షణాలు అంటూ చెప్తున్నారు. సో ఇక తమో గుణాల యొక్క లక్షణాలు చెప్తున్నారు. ఏంటి అవి? అజ్ఞానము, సోమరితనము, నిర్లక్ష్యము మరియు మోహము అనేవి అజ్ఞానం యొక్క లక్షణాలు అర్జున అంటూ ఆ భగవంతుడు తెలియచేస్తూ ఉన్నటువంటి అంశాలు. సో సాధారణంగా ఇంతకుముందే చెప్పినట్లు ఈ దేహంలోని అన్ని ద్వారాలు కూడా ప్రకాశితమైనప్పుడు, అంటే జ్ఞానాన్ని పొందినప్పుడు అది సత్వగుణం యొక్క ఆధిపత్యం అని చెప్తున్నారు. మరి సత్వగుణము ఆధిపత్యం చలాయించినప్పుడు ఆ జీవులందరూ కూడా కృష్ణుడి కేంద్రంగా, కృష్ణుణ్ణి, భగవంతుణ్ణి సేవించే విధంగా వాళ్ళు సంతోషంగా ఉంటారు అని చెప్తారు. ఇక రజోగుణము ఆధిపత్యంలో ఉన్నప్పుడు సాధారణంగా ఆ జీవుడు లోభానికి గురవుతాడు, కామ్యకర్మలలో నిమగ్నం అవుతూ ఉంటాడు. ఆ కామ్యకర్మలు నెరవేర్చుకోవడానికి అతడు తీవ్రమైనటువంటి ప్రయత్నం చేస్తూ ఉంటాడు. అణుచుకోలేనన్ని కోరికలు, తపన ఉత్పన్నమవుతుంది. సో ఈ విధంగా రజోగుణంలో ఉన్నటువంటి వ్యక్తి ఎప్పుడూ కూడా తన తీవ్రమైనటువంటి ప్రయత్నాలు చేస్తూ ఉండే విధంగా కనిపిస్తూ ఉంటుంది. ఇక తమో గుణము ఆధిపత్యం చలాయించినప్పుడు ఆ మనిషి యొక్క లక్షణాలు, అతడు అంధకారం లాగానే ఉంటుంది, తనకి అజ్ఞానం వల్ల కదా అంధకారంలో ఉండిపోతాడు. సోమరితనంతోనూ బుద్ధిహీనత, భ్రాంతి అనేవి ఈ తమోగుణం యొక్క లక్షణాలు అని చెప్తుంది. యదా సత్వే ప్రవృద్ధేతు ప్రళయం యాతి దేహభృతాభృత్ తదోత్తమ విదాం లోకాన్ అమలాన్ ప్రతిపద్యతే. సో ఇంకా చెప్తున్నారు ఆయన, ఓ అర్జున, మనిషి సత్వగుణ ప్రధానముగా ఉండి మరణించినప్పుడు
కాల ప్రభావంలో అతడు ఈ దేహాన్ని చాలించవలసిందే. సో కనుక అలా ఈ దేహంలో ఉన్నప్పుడు అతడు మనిషి సత్వగుణ ప్రధానంగా ఉండి మరణించినట్లయితే, అంటే అతడు సత్వగుణంలో వండుకుంటూ ఉన్నట్లయితే, ఇక ఉండి ఆ సమయంలో అంటే ఇక్కడ ముఖ్యంగా సత్వగుణంలో జీవించి, ఇక ఎప్పుడైతే సమయం ఎవరికి ఆగదు కదా. సో అతడు ఈ దేహాన్ని చాలించినటువంటి తర్వాత ఇక ఆ సూక్ష్మ దేహము ఆత్మ అనేటువంటి జ్ఞానులు ఉండేటువంటి పవిత్ర లోకాలకు, అంటే రజోగుణము తమోగుణము లేనటువంటి ఆ లోకాలకి చేరుకుంటారు అని చెప్తుంది. సో ఇంకా చెప్తున్నారు ఇక్కడ, రజసి ప్రళయం గత్వా కర్మ సంగిషు జాయతే తథా ప్రలీనస్తమసి మూఢయోనిషు జాయతే. మనిషి రజోగుణ ప్రధానంగా ఉంటూ మరణించినప్పుడు పనులతో ప్రేరణ పొందే వారిలో జన్మిస్తారు అని చెప్తుంది. అంటే ముఖ్యంగా రజోగుణంలో సంబంధితంగా ఉన్నట్లయితే వాళ్ళు ఆ విధమైనటువంటి గుణాలు కలిగినటువంటి వారిలో జన్మిస్తారు అని. ఇక తమో గుణంలో ఉండి మరణించినట్లయితే జంతువులు మరియు అంటే ఆ జంతువుల యొక్క జాతులలో పుడతారు అనేటువంటి విషయాన్ని తెలియచేస్తుంది. సో ఇంకా చెప్తున్నారు ఆయన, కర్మణ సుకృత స్యాహు సాత్వికం నిర్మలం ఫలం రజసస్తు ఫలం దుఃఖం అజ్ఞానం తమస ఫలం. సత్వగుణంలో చేసిన ఆ కార్యముల ఫలములు పవిత్రమైన ఫలితాలను ఇస్తాయి. రజోగుణంలో చేసిన పనులు దుఃఖాలను కలగజేస్తాయి, మరియు తమో గుణంలో చేసినటువంటి పనులు అజ్ఞానపు చీకటిని కలగజేస్తాయి అని చెప్తుంది. సో ఇంకా చెప్తున్నారు ఆయన, ఊర్ధ్వం గచ్చంతి సత్వస్థా మధ్యే తిష్టంతి రాజసా జగన్య గుణ వృత్తిస్థా అతో గచ్చంతి తామసః. సో ఇంకా ఆయన చెప్తూ ఉన్నటువంటి అంశము, సత్వగుణంలో స్థితమై ఉన్నవారు ఊర్ధ్వలోకాలకు వెళ్తారు, రజోగుణంలో స్థితమై ఉండేవారు మధ్యలోకాలలోనే ఉండిపోతారు, ఇక తమో గుణంలో స్థితమై ఉండేవారు నరకలోకాలకు పతనం చెందుతారు అంటూ చెప్తూ ఉన్నటువంటి అంశము. సో ఇంకా ఆ భగవంతుడు చెప్తూ ఉన్నటువంటి అంశం, గుణేనేతానతిత్యత్రీన్ దేహి దేహ సముద్భవాన్ జన్మ మృత్యు జరా దుఃఖైః విముక్తో మృతమశ్నుతే. సో ఇంకా ఆ భగవంతుడు చెప్తూ ఉన్నాడు, దేహధారి అంటే ఈ దేహాన్ని ధరించినటువంటి ఆ జీవుడు, జీవాత్మ ప్రకృతి త్రిగుణములను అధిగమించగలిగినప్పుడు జన్మము మరణము వృద్ధాప్యము వాటి దుఃఖముల నుండి విముక్తి పొంది ఈ జన్మలోనే అమరత్వమును పొందుతాడు అని చెప్తుంది. సో ఆ విధంగా ఆ భగవంతుడు బోధనలు బోధించిన తర్వాత అర్జునుడు తిరిగి మళ్ళా ఈ విధంగా అంటూ ఉన్నాడు, అర్జున ఉవాచ కైర్లింగైత్రీన్ గుణానేతాన్ అతీతో భవతి ప్రభో కిమాచారః కథం చైతాన్ త్రీన్ గుణానతివర్తతే. సో ఇంకా అర్జునుడు అడుగుతూ ఉన్నాడు ఆ భగవంతుడిని, ఓ ప్రభు, ప్రకృతి 3 గుణములకు అతీతంగా అయిన వాడి లక్షణములు ఏ విధంగా ఉంటాయి, అతడు ఏ విధంగా ప్రవర్తిస్తాడు, అతను 3 గుణాల
ఆ 3 గుణముల యొక్క బంధనమునకు అతీతుడు ఎలా అవుతాడు అనేటువంటి విషయాన్ని అర్జునుడు తాను తెలుసుకోగోరినటువంటి విషయాలను అడుగుతూ ఉన్నాడు. సో ఇక్కడ ఈ 22 నుండి 25వ శ్లోకం వరకు కూడా ఇక్కడ మనకి లక్షణాలను తెలియచేస్తున్నారు. ఇంతకుముందు అడిగాది కదా అర్జునుడు, ఓ ప్రభు, ఈ త్రిగుణాలకు అతీతుడైనటువంటి వాడు ఏ లక్షణాలను ద్వారా తెలియబడతాడు, అతని ప్రవర్తన ఏ విధంగా ఉంటుంది, అతడు ఏ విధంగా ఈ ప్రకృతి త్రిగుణాలను దాటగలుగుతాడు అని అడిగాడు కదా. సో దానికి ఇక్కడ భగవంతుడు సమాధానం చెప్తూ ఉన్నారు. శ్రీ కృష్ణ భగవానుడు ఈ విధంగా చెప్పాడు అంటూ చెప్తున్నారు. ఓ పాండుకుమార, అర్జున్తో అంటున్నాడు కృష్ణ ప్రకాశము, ఆసక్తి, మోహము కలిగినప్పుడు వాటిని ద్వేషించని వాడు, లేదా అవి లేనప్పుడు వాటిని కోరుకోనివాడు, భౌతిక గుణముల యొక్క ఈ ప్రతిచర్యల ద్వారా అస్థిరపడక మరియు కలవరపడక తటస్థంగా మరియు అతీంద్రియంగా మిగిలిపోయేవాడు, ఆత్మయందే స్థితుడై ఆనందము మరియు బాధను ఒకేలా చూడగలిగేవాడు, మట్టిని, రాయిని మరియు బంగారంను సమాన దృష్టితో చూసేటువంటి వాడు, అలాగే కావలసిన లేదా అవాంఛనీయమైనటువంటి వాటికి సమానంగా ఉండేవాడు, ప్రశంసలు మరియు నిందలు, గౌరవము అగౌరవము సమానంగా ఉన్నవాడు, అంటే సమానంగా స్వీకరించేవాడు, సమభావంతో ఉండేటువంటి వాడు, స్నేహితుడు మరియు శత్రుని ఇద్దరిని ఒకేలా చూడగలిగేవాడు, మరియు అన్ని భౌతిక కార్యకలాపాలను త్యజించిన వాడు, ప్రకృతి గుణాలను అధిగమించిన వాడు అని చెప్తారు అని చెప్తుంది. హరే కృష్ణ. సో ఇంకా ఆ 3 గుణాలు అధిగమించినటువంటి వ్యక్తి యొక్క లక్షణాలు అడిగాడు కదా అర్జునుడు. అతడు సమతా స్థితిలో ఉంటారని చెప్తున్నారు, తటస్థంగా ఉంటాడు, వారిలోని ఉద్వేగాలకు ఉదాసీనంగా ఉండుట, ఎటువంటి ఉద్వేగాలకు వారి గురి కాకుండా ఉండడం, పరితపన లేకుండుట, అసూయ లేకుండడం అనేటువంటిది ఈ 3 గుణాలను అధిగమించినటువంటి వారి యొక్క లక్షణాలని చెప్తారు. అతని ప్రవర్తన ఏ విధంగా ఉంటుంది అడుగు. అన్ని పరిస్థితులలోనూ వారు సమత్వాన్ని ప్రదర్శిస్తారు. ప్రశంస వచ్చిన, నిందైన, గౌరవమైన, అగౌరవమైన, ఆనందమైన, దుఃఖమైన, వాంఛనీయమైన, అవాంఛనీయమైన వాళ్ళు చాలా సమభావంతోనే ఉంటారు అనేటువంటి విషయాన్ని తెలియజేస్తాం. ఇంకా వారు ప్రతి ఒక్కరితోనూ మరియు ప్రతి దానితోనూ సమానంగా వ్యవహరిస్తారు అని చెప్తున్నారు. మట్టిని, రాయిని లేదా బంగారము, మిత్రుడు లేదా శత్రువు ప్రతిది కూడా సమానంగానే వ్యవహరిస్తారు, ఎప్పుడూ విచిత్రంగా వ్యవహరించరు అని చెప్తారు. ఆ కృష్ణుడికి శరణాగతి పొందడం ద్వారా ఆధ్యాత్మిక అభ్యాసంలో దృఢంగా ఉంటారు అని చెప్తుంది. ఇంకా చెప్తూ ఉన్నారు, మాం చయో వ్యభిచారేణ భక్తి యోగేన సేవతే సగుణాన్ సమతీత్యైతాన్ బ్రహ్మ భూయాయ కల్పతే. సో ఇంకా చెప్తున్నారు ఆయన, ఓ అర్జున, అన్ని పరిస్థితులలోనూ నిశ్చలమైనటువంటి పూర్తి ఆ భక్తియుత సేవలో నిమగ్నమై ఉండువాడు వెంటనే భౌతిక ప్రకృతి యొక్క గుణములను అధిగమించి బ్రహ్మం యొక్క స్థితికి చేరుకుంటాడు అర్జున అంటూ ఆ భగవంతుడు ఇక్కడ తెలియచేస్తూ ఉన్నటువంటి అంశము. సో ఎందుకంటే ఇక్కడ చెప్తున్నారు ఆయన, దివ్య స్థితిని పొందడానికి మార్గం ఏమిటి అనేటువంటిది ఇక్కడ అర్జునుడి యొక్క ప్రశ్న. సో దానికి ఇక్కడ ఆ భగవంతుడు సమాధానం ఇస్తూ ఉన్నట్లుగా, సో ఇంతకుముందు చెప్పినట్లుగా అంటే ఈ భౌతిక జగత్ ప్రకృతి త్రిగుణముల ప్రభావంలోనే పనిచేస్తుంది అని చెప్తున్నారు. సో మరి ఆ ప్రకృతి త్రిగుణాల
కార్యాల చేతే మనిషి కలత చెందుతూ ఉన్నాడు అనేటువంటి అంశం. కాబట్టి మనిషి కలత చెందకూడదు అని చెప్తూ ఉన్నారు. అలాగే ఆహ్, ప్రతివాడు కూడా వారి యొక్క మనసుని ఇంద్రియ విషయాల వైపుకు కాకుండా ఆధ్యాత్మిక కార్యకలాపాలు అంటే ఆహ్, కృష్ణ కార్యాలలో, కృష్ణ చైతన్యంలో నిమగ్నమయ్యే విధంగా చూడాలి అని. సో దానికి మనము సాధారణంగా ఈ కలియుగ ధర్మమైనటువంటి హరే కృష్ణ మంత్రాన్ని జపం చేయడము. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే అంటూ భగవంతుని యొక్క నామాన్ని జపిస్తూ ఉండాలి అని చెప్తారు. తద్వారా మన హృదయంలో ఎన్నెన్నో జన్మలలో పేరుకుపోయినటువంటి కోటాను కోట్ల జన్మలలో పేరుకుపోయినటువంటి ఆ హృదయ మాలిన్యం అంతా కూడా తొలగించబడుతుంది అని చెప్తూ ఉంటుంటారు. సో ఇంకా ఆయన మనకి చెప్తూ ఉన్నటువంటి అధ్యాయం చివరి శ్లోకంలో ఆయన ఈ విధంగా చెప్తున్నారు. బ్రహ్మణో హి ప్రతిష్టాహం అమృత స్యావ్యయస్య చ శాశ్వతస్య చ ధర్మస్య సుఖస్యైకాంతికస్య చ. సో ఇంకా ఆయన చెప్తున్నారు, ఓ అర్జున, ఇక అమృతమైనది, నశించనిది, శాశ్వతమైనది మరియు పరమ ఆనందమునకు సహజ స్థితి అయిన నిరాకార బ్రహ్మమునకు నేనే మూలము అంటూ సో ఇక్కడ ఆ భగవంతుడు తెలియచేస్తూ ఉన్నటువంటి అంటే అమృతతత్వము, అవినాశత్వము, నిత్యతత్వము, సుఖము అనేవి బ్రహ్మం యొక్క సహజ స్థితి అని చెప్తున్నారు. బ్రహ్మమే ఆ ఆధ్యాత్మిక అనుభూతి ఆరంభము అని చెప్తారు. ఇక దివ్యానుభూతికి రెండవ స్థితి అయినటువంటి పరమాత్ముడు ఆ మధ్యలో ఉంటాడు అనేటువంటి అంశాన్ని తెలియజేస్తున్నారు. ఇక ఆ పరమ పురుషుడు, పరతత్వము చరమ అనుభూతి అనేటువంటి విషయాన్ని మనకు తెలియచేస్తూ ఉన్నటువంటి అంశము. సో ఇంకా ఈ భౌతిక ప్రకృతి ఏదైతే ఉందో అది ఆ భగవంతుని యొక్క అపరశక్తి రూపమని మనం ఇంతకుముందు 7వ అధ్యాయంలో చూసాం. అలాగే ఆ పరమ పురుషుడు, ఆ పరతత్వము చరమ అంటే ఇక్కడ ఆయన పరమాత్ముడు, నిరాకార బ్రహ్మము ఇద్దరు ఆ పురుషునిలోని ఉన్నారు అనేటువంటి అంశాన్ని ఇక్కడ మనకి చెప్పినటువంటి అంశం. సో భగవంతుడు ఇక ఆ అల్పమైనటువంటి భౌతిక ప్రకృతిలో పరాప్రకృతి విభక్తాంశాలతో బీజ రూపంలో ఉంచబడతారు అనేటువంటి అంటే ఆయన అంతకుముందు చెప్పారు, ఈ సృష్టి అంతా కూడా నా యొక్క 2 శక్తుల ద్వారా నడుస్తూ ఉంది, అపరశక్తి, పరాశక్తి. అపరశక్తి అనేటువంటిది ఈ భౌతిక ప్రకృతి, అది ఆ భౌతిక ప్రకృతి అంతా కూడా భౌతిక శక్తి ఏదైతే ఉందో అది ఆ భగవంతుని యొక్క అపరశక్తి ద్వారా అది జరుగుతూ ఉన్నటువంటి అంశం. సో మరి ఇక్కడ మనం తెలుసుకోవలసినటువంటి మనకి అన్ని కూడా జ్ఞానాన్ని ఇచ్చారు. ఈ జ్ఞానం ద్వారా బాధ్యతాయుతమైనటువంటి ఎంపికల ద్వారా ఈ శరీరంలో ఉండగానే తదుపరి జీవితానికి సిద్ధం కావాలి. ఎందుకంటే ఈ శరీరంలో ఉండగా మనం చేసేటువంటి కర్మల యొక్క ఫలితాలను మళ్ళో జన్మలో మనము పొందవలసింది. సో కాబట్టి ఆధ్యాత్మికమైనటువంటి కృష్ణ చైతన్యంలో నిమగ్నమయ్యేటువంటి వారు ఇక వారు ఆ భగవంతుని యొక్క దివ్యధామాన్ని చేరుకుంటారు అని చెప్తుంది. సో కాబట్టి ఆ విధంగా భగవంతుని యొక్క దివ్యధామానికి చేరుకునే విధంగా ఉండేటువంటి ఆ పద్ధతులను ఆచరించడం ద్వారా ఆ భగవంతుని యొక్క దివ్యధామానికి చేరుకోవడానికి సిద్ధపడాలి అని చెప్తుంది. సో మన బాధలకు మార్గము అంటే మరణము ఒక్కటే మార్గం కాదు అనేటువంటి విషయాన్ని చెప్తుంది. సో మనకి ఎన్నో మార్గాలు ఉన్నాయి. భక్తి, సో సాధారణంగా ఇతర మార్గాలు ఏదైతే ఉంటే స్టెప్స్ అయితే భక్తి మార్గం మనకి లిఫ్ట్ లాంటిది అని చెప్తారు. అలాగే ఇతర రవాణాలలో మనకి ఏరోప్లేన్ వంటిది. సో కాబట్టి మన బాధలకు మరణం ఒక్కటే మార్గం కాదు.
కావున వైకుంఠ ధామమును చేరుకోవడానికి సరైనటువంటి మార్గాన్ని ఎంచుకోవాలి అనేటువంటి విషయాన్ని కూడా మనకి ఇక్కడ ఈ అధ్యాయం ద్వారా తెలుసుకోవాల్సినటువంటి అంశం. సో ఇంకా మనకి ఈ గుణాలు ఏవైతే ఉన్నాయో ఇవి మనల్ని, అవి గుణ అంటే త్రాడన్నాం కదా, ఆ గుణాల్లో మనం ఎంత ఎక్కువగా పేరుకుపోతే అంత ఎక్కువగా అవి మనం బంధితం అవుతూ ఉంటుంటాం. సో కానీ కృష్ణుడు మనకి విముక్తిని ప్రసాదిస్తారు అనేటువంటి విషయాన్ని చెప్తుంది. సో ఈ గుణాలేమో మనల్ని బంధిస్తూ ఉంటే ఆ బంధనాల నుండి బయటపడేసేటువంటి మార్గము ఆ భగవంతుణ్ణి దరిచేరడము, ఆ భగవంతుని యొక్క చైతన్యంలో నిమగ్నమై ఉండడం. సో అది ఆ ఈ బంధనాల నుండి మనం బయటపడేటువంటి మార్గము ఆ భగవంతుని ద్వారా తెలుసుకునేటువంటి. సో ఈరోజు ఈ అధ్యాయంలో మనం తెలుసుకునేటువంటి పాఠం, సదా భక్తియుక్త సేవలో నిమగ్నమై ఉండడం ద్వారా మనము ఈ భౌతిక గుణముల యొక్క సంగము నుండి అత్యంత సులభంగా విడిపడగలము అని చెప్తున్నారు. అంతేకాక ఎల్లవేళలా ఆ భగవంతుని యొక్క సాంగత్యంలో ఉండడం వలన ఉన్నతమైనటువంటి లక్షణాలని పొందగలము అనేటువంటి విషయాన్ని మనకి తెలియచేస్తున్నటువంటిది ఈ అధ్యాయం. సో అందరూ కూడా ఒకసారి జపించండి, హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే అని. సో ఆ విధంగా ఈ నామ జపం చేయడం ద్వారా మనము సంతోషంగా ఉండవచ్చు. ఇంతకుముందే చెప్పుకున్నాం, మన హృదయంలో పేరుకుపోయినటువంటి ఎన్నెన్నో కోటాను కోట్ల జన్మలలో పేరుకుపోయినటువంటి హృదయ మాలిన్యం అంతా కూడా తొలగించబడుతుంది అని చెప్తూ, హరే కృష్ణ. అందరికీ ధన్యవాదాలు. హరే కృష్ణ.